เอา ศรัทธาตังหลาย ต๋อนนี้ ใผจะมาดูบรรยากาศตี้นี่เนาะ บรรยากาศก๋านเตรียมก๋านเตรียมงานช่วงนี้ก็ศรัทธาก็ทยอยมา ครูบาอาจ๋ารย์ก็ตบแต่งจัดนั้นจัดนี้ไป ครูบา 40,000 นี่บ่ได้ยั้งบ่ได้จุกศรัทธา ต๋อนนี้ก็ก่ำลังจะผูกด้ายตี้จุดตี้เปิ้นสืบชะต๋าตังบนเนาะ จุดตี้ครูบาอาจ๋ารย์เปิ้นจะได้สวดมนต์ สวดเบิกสวดมนต์เจริญพระพุทธมนต์ นั่งกรุ๊ปพระต่างๆ ก็จะเยียะตังบนศาลานี้ ต๋อนนี้ก็ขอจัดสถานตี้แหมสักบึดแหมสักกำ ศรัทธาก็คงจะบ่ได้ขึ้นไปตังบนแล้ว ถ้าเปิ้นจัดสถานตี้เรียบร้อยแล้ว อาจจะขึ้นไปบ่สะดวกเนาะ ต๋อนนี้มีโอกาสได้ขึ้นไป โอ้ ครูบาเจ้ามาแล้ว ใผมาเซาะหาตุ๊ลุงแดงก่ำลังมาเนาะ เออ ไก่ขันจ๊า ไก่บ้านเปิ้นขัน เพราะจะ 6 โมงป๋ายแล้ว ตุ๊ลุงก่ำลังมาเถิง เอาบอกไฟมาแล้ว บอกไฟตังเจียงใหม่มาแล้วเนาะ ตุ๊ลุงแดงแบกบอกไฟมาแล้ว โอ้ ตุ๊ลุงสะปะสะเปดนะศรัทธา บ่ใจ้บักกะเตดมะละกอ อยู่ตี้ตุ๊ลุงแดงหั้นหมดเนาะ จัดก๋านเรื่องเหรียญก้า เรื่องอะหยังก้านี่ บ่ใจ้ได้อยู่ได้ยั้งเนาะ ไปนับเหรียญใส่ซอง ใส่ถุง ใส่ก่อง ใส่ลัง เพื่อจะมอบ เพื่อเป๋นอย่างเป๋นอย่าง ตังอำเภอนั้นเต้าใด ตังอำเภอนี้เต้าใด ตังจังหวัดนั้นจังหวัดนี้ ครูบาอาจ๋ารย์รูปนั้นรูปนี้ได้จองมาเต้าใด ตุ๊ลุงเปิ้นก็จะ เปิ้นต้องจัดก๋านด้วยตั๋วเองหมดนะ ก็อิดเหมือนกั๋นเนาะ ครูบาอาจ๋ารย์แต่ละรูปละองค์ ยกขวาเลย ฮะ โอ้ สมุดฉีกอยู่ตั๊ดใดหั้น อยู่ข้างนี่แหละ เอาเนาะ ปี้น้องเฮาตี้บ่าแปงแฮงนักจ้วยกั๋นกำ พระสงฆ์องค์สังฆเจ้า ถ้าพอจะมีก๋ำลังเนาะ มาจ้วยกั๋นยกมาตังเพ สมุดฉีก อันเปิ้นเอามา เปิ้นเอามาถวายกะ สมุดฉีกนี่ ฮะ อ๋อ บ่ใจ้ละ ของตุ๊ลุงกะ ตุ๊ลุงเอาไว้ไหน มาตังเพบอก มันบ่มีคนบอก เฮาก็บ่ฮู้ เอามาตังเพเนาะ โยมมาตังเพ มาเพ เอาตังเพ ตุ๊ลุงแดงเปิ้นจะเอาวางข้างตังเพเนาะ เอาละ ศรัทธาญาติโยมเนาะ ต๋อนนี้บรรยากาศก็เริ่มแล้ว เริ่มเมาหัวแล้ว อันนั้นจะวางไหน อันนี้จะวางไหน ครูบาอาจ๋ารย์แต่ละรูปละองค์รับผิดชอบหน้าตี้ตังใดเนาะ บางพ่องก็จ๋ำเป๋นต้องล้ำไปหน้าตี้อื่นเหมือนกั๋นนะ อย่างตุ๊ลุงแดงเนี่ย โอ้ บ่ฮู้กี่หน้าตี้เนาะ ต๋อนตี้อยู่ตวยกั๋นตี้นี่เนี่ย โอ้ เดี๋ยวก็เผี้ยวก็พัดปัดกวาดนะ เก็บขยงขยะเยียะหมด ศรัทธาตังหลาย วันนี้ก็เตรียมในเรื่องของเหรียญ ในเรื่องของสมุดฉีกว่า สมุดฉีกมีแหมก่อ มีหมดแล้วก็ยังบ่หมด แต่ก็ขนมาเนาะ ขนมาจ้วยกั๋น โอ้ เจ้าแดงวันนี้กิ๋นข้าวอิ่มแล้วกา เจ้าแดงกิ๋นข้าวอิ่มแล้วกา ศรัทธาปี้น้อง เฮามาร่วมบุญร่วมกุศลกั๋น ได้จ้วยกั๋นก่อร่างสร้างแป๋ง ได้จตุปัจจัยไทยธรรมจากศรัทธาญาติโยม จากตังเจ้าภาพ โดยก๋านนำของครูบาอาจ๋ารย์ เมื่อเฮาสร้างก่อร่างสร้างแป๋งเสร็จสิ้นเรียบร้อยแล้ว ขั้นต๋อนสำคัญก็คือก๋านอบรมสมโภชเฉลิมฉลอง แล้วก็จะได้ตานไว้ในพระพุทธศาสนา ตานเป๋นของสงฆ์ ศรัทธา ตานเป๋นของสงฆ์ หมายความว่าก็คือพระสงฆ์มาจากทุกสารทิศสามารถจะใจ๊ประโยชน์ ตลอดเถิงศรัทธาญาติโยม บ่ว่าจะมาจากตี้ไหนก็ดี ก็สามารถมาใจ๊ประโยชน์ มาไหว้มาสา มากราบสักการะปู๋จา มาสร้างบุญสร้างกุศลตี้นี่ได้ อันนี้ก็คือเหตุผลของก๋านสร้าง เพื่อจะเป๋นตี้ยึดเหนี่ยวตังจิตตังใจ๋ เป๋นตี้ปึ้ง เป๋นตี้ระลึกนะ มาหันพระเจดีย์ก็หื้อระลึกเถิงคุณงามความดี คุณธรรม ของพระอรหันต์ตังหลาย มีพระพุทธเจ้าเป๋นเก๊าเป๋นประธาน เพราะพระบรมสารีริกธาตุตี้นำมาประดิษฐานตี้นี่ ศรัทธา ได้มาจากตังพระธาตุดอยสุเทพก็มี พระธาตุดอยตุงก็มี แล้วตี้สำคัญ ศรัทธาญาติโยมเปิ้นนำพระนำเหรียญอะหยังต่างๆ เนาะ ตี้มีคุณค่า เอามาบรรจุเป๋นหัวใจ๋พระธาตุเจดีย์ตี้นี่ ฉะนั้นเฮามากราบพระธาตุเจดีย์ตี้นี่ก็เหมือนกับเฮาได้ไปกราบตี้พระธาตุเจ้าดอยตุง พระธาตุเจ้าดอยสุเทพ เพราะว่าเปิ้นเอาหัวใจ๋ เอามวลของ มวลสารของพระธาตุมาประดิษฐานไว้ตี้นี่แล้ว ในส่วนของฉัตรก็เช่นเดียวกั๋น ฉัตรนี่เปิ้นก็ทำจำลองหรือว่าทำมาหื้อเหมือนกับตี้พระธาตุดอยตุง และก็พระธาตุดอยสุเทพ ศรัทธาตังหลาย เฮาก็มาร่วมปู๋จากั๋นเนาะ ใผจะปู๋จาผ้าแพร ผ้าแพรผ้าสี ไปผูกไปมัดตี้ฉัตร ก่อนตี้เปิ้นจะยกขึ้นประดับประดาประดิษฐานเอาไว้ตี้อันองค์พระธาตุตึงสามองค์เนาะ เฮาก็มีโอกาสได้มาผูกเนาะ มาผูกด้ามฉัตรหรือว่าก้านฉัตรเนี่ย เอาผ้าแพรไปผูกเนาะ เป๋นสิริมงคลแก่ตนแก่ตั๋ว ก็ปู๋จากั๋นเอาต๋ามใจ๋ปรารถนาเนาะ มีผ้าแพรหื้อปู๋จา ผืนนึ่ง ผืนน้อยๆ เนาะ ชุดนึ่งก็แล้วแต่ 20 บาท ว่าจาใด เตะมือไก๋ เฮาบ่หันต๋าบ่ดี อ๋อ ต๋ามศรัทธา ต๋ามศรัทธา สีนึ่งได้สามอัน โอเค ต๋ามนี้เนาะ อ่ะ ปู๋จาเอาต๋ามศรัทธาเนาะ ยกมือสามนิ้ว เฮานึกว่า 30 แต่ว่าเป๋นสามอัน ก็ศรัทธาสาธุชนหมู่เฮาเจ้าข้าตังหลายเนาะ มาเถิงแล้วจะเป๋นเจ้าภาพหยังก็เจิญ จะเรียนเจิญเจริญพร มาเป๋นเจ้าภาพปู๋จาผ้าแพรไปผูกฉัตรพระธาตุก็มาเลยเนาะ ปู๋จาได้คนนึ่ง สีละสาม สีละสามผืนนะฮะ สีละสามผืน ปู๋จาผืนละเต้าใดก็ได้นะ เอาแล้วแต่ศรัทธาญาติโยมสะดวกเต้าใด มีปัจจัยเต้าใด ก็ร่วมกั๋นเอาไปผูกไว้ มัดไว้เนาะ ตี้พระธาตุตี้เฮาปู๋จานั้น ก็มีพระธาตุดอยสุเทพ พระธาตุดอยตุง พระธาตุประจ๋ำปี๋เกิดของเฮา พระธาตุอะหยังก็ไปผูกได้ หรือว่าจะผูกทุกฉัตร มีสามฉัตรตวยกั๋นเนาะ ก็สามผืนเนาะ ศรัทธาตังหลาย เอาแล้วต๋อนนี้ศรัทธาปี้น้องก็ทยอยกั๋นมา ครูบาอาจ๋ารย์พระสงฆ์องค์สังฆเจ้าก็ทยอยกั๋นมาแล้วศรัทธา จ้วยกั๋นคนนั้นคนนี้เนาะ ปี้น้องหมู่เฮาตี้ขึ้นมากั๋นก่อนแล้วก็จ้วยกั๋นผ่อกั๋นแล้วกั๋น สามารถจะจ้วยกั๋นเยียะอะหยังตี้ไหนได้ก็จ้วยกั๋นเนาะ อี่แม่ อันนี้ นี่ผ้าแพรตี้นี่เจ้า ผูกตรงนี้เจ้า เนี่ย ฉัตรอยู่หั้นน่ะ ผูกตรงก้านสีแดงของเปิ้นตังลุ่ม เจ้า ผ้าแพรตี้หั้นเนาะ เอาละ ตุ๊ลุงมาแล้ว ได้เวลาเวร ตุ๊ลุงเข้าเวรแล้วเนี่ย 10 โมงแล้ว เออ นี่ อยู่ใก้ๆ นี่ละ ตุ๊ลุงยององค์นี้ละ อี่แม่จะติดกั๋นเตศน์ละ ดีแล้ว ตุ๊ลุงฟังตลอด มหาสมชาติเจ้า ใจ้แล้ว พระมหาปี้กับน้องเปิ้นนั่งตวยกั๋นเนี่ย เออ อ๋อ จ๋ำเสียงได้เนาะ สาธุ สาธุเนาะ ขอบคุณ ขอบคุณ อ่ะ ประจุปู๋จาผ้าแพร อี่แม่หยิบไปเลยอย่างละสามผืน อ่ะ เอาไปผูกไว้ อ่ะ สีละสามผืน สีละสามผืน เจ้า เอาแล้วแต่ตี้ปู๋จาไปนะ อี่แม่เจ้าแยกสีก็ได้ เอาสีเหลืองเหียอัน สีแดงเหียอัน สีนั้น อ่ะ เอา สีแดงนะ เออ สีแดง อ่า แล้วแต่ แล้วแต่ สีม่วง เออ แล้วแต่ใจ๋ แล้วได้คนละกี่ผืนอะ ฮะ ได้คนละกี่ผืน สามผืน ได้แค่สามผืน ใช่ นั่นแหละ ผูกเยอะ เดี๋ยวมัน คนอื่นไม่ได้ผูกอีก จ้ะ จ้ะ สาธุ สาธุเนาะ เอาละ จะร่วมบุญร่วมกุศลกั๋น ปัจจัยนะ ศรัทธาตังหลาย ตี้เฮาได้ปู๋จาสิ่งต่างๆ นี้ เปิ้นเอาเข้ากองทุนพระศรีสองเมืองหมดนะ ได้ อีแม่เอาไป เอา ถ้าพระศรีสองเมืองแล้วก็ วันตังหน้าเปิ้นก็จะเอาไปก่อร่างสร้างแป๋ง แป๋ง ไปหล่ออันรูปเหมือนของครูบาอาจ๋ารย์เจ้าตึงสองรูปสององค์ตี้เป๋นต้นคิดเนาะ ต้านครูบาอาจ๋ารย์เปิ้นก็จะนำปัจจัยเนาะ ตี้ศรัทธาญาติโยมปู๋จาสิ่งต่างๆ เนี่ย ไปเป๋นปัจจัย อันนี้ นี่ ตี้ฉัตรเนี่ยแม่ มีคนผูกเป๋นตั๋วอย่างแล้ว ฉัตรตรงนั้นนะลูก นั่นๆๆ เขาผูกเป๋นตั๋วอย่างแล้ว เออ ผูกข้างล่างเนอะ ผูกข้างล่างนั่นน่ะ เออ จ้ะ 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 ไม่ต้องผูกแน่น ผูกหลวมๆ เออ นั่นน่ะ บ่ฮู้จักฉัตรแหมว่าอีแม่นี่นะ เออ เอาละเนอะ ศรัทธาญาติโยมตังหลาย ทยอยกั๋นมาแล้ว จะปู๋จาอะหยังก็ปู๋จากั๋น ร่วมปู๋จากั๋น ร่วมเป๋นเจ้าภาพกั๋น ปู๋จาผ้าแพ ไปผูกฉัตรพระธาตุเนอะ เอาเลยลูก หยิบไป มีอยู่สามฉัตร เอาไปสามผืนเลย เอาไปสาม เออ จ้ะ เอา เลือกเอาต๋ามใจ๋ชอบ วันเกิดวันหยัง เกิด เลือกเอาเน่อ เออ เลือกเอา เลือกเอา โอ้ โจคดีมาเจ๊าวันนี้ เอ้า โอ้ หมอนี้ ไอ้น้องแดงมานอนกับตุ๊ลุงอยู่นี่ หันแล้ว โอ้ ปี้น้อง อสม. มาแล้ว อ๋อ ขอบคุณ อสม. เน่อ โอ้ อันนี้งานอะหยังบ่มี อสม. มันบ่ใจ้แล้วเน่อ บ่าเดี่ยวยุคนี้ซ้ำฮ้าย ถ้าบ่บอก อสม. ก็เยียะก๋านบ่ได้ จัดก๋านจัดงานหยังบ่ได้ เอาตุ๊ลุงพร้อมแล้วเนาะ เออ ฮู้สึกว่าอยากกิ๋นน้ำอุ่นแล้วตุ๊ลุง ถวายความเคารพมอบไมค์หื้อตุ๊ลุงเน่อ ขอบคุณต้านอาจ๋ารย์ ต้านพระมหาสมชาติ ชาตปัญโญ ถวายการต้อนรับในเมตตาธรรมครูบาสมาน และก็ครูบาคัมภีร์ ได้มีสมณะเมตตาเดินตางมานะครับเนาะ คุณโยมได้เอาโฮงทานตั้งอยู่ข้างล่างเนาะ เดี๋ยวให้ท่านมหาไปปันปอนนะ ท่านมหาไปปันปอนครับ ไปปันปอน โห คือดีนะ ตุ๊ลุงก็อู้ไทยไม่ถอบ ญาติโยม ฮะ โอ้ เปิ้นเอาข้าวหนุกงามาตานท่านมหา เอา คุณแม่ธนวรรณ แม่ครู ผ้าแพรไม่มีแล้ว เอา ใผจะปู๋จาผ้าแพรนะ คุณหนูก็ผูกได้นะ คุณหนูนะ มีสติปัญญา ปัญญานั่นละเด้อ เฮียนหนังสือเก่งๆ อนาคตรุ่งโรจน์แจ่มใส เอา ใผจะปู๋จาผ้าแพรเนอะ ง่ายๆ 3 ผืน 100 โห ใจ้ก่ะ เออ สามสี อี่แม่สะดุ้งยะ ขอตังค์หน้อย ขอตังค์หน้อยแม่ ขอตังค์หน้อย เออ เอา ใผจะปู๋จา อี่แม่เกิดวันติ๊ด เอาสีแดงไปนะ เลือกสีได้ ปู๋จาเต้าใดก็ได้เน้อ ญาติโยมไม่ได้บักไม่ได้แบน แล้วแต่เจตนาศรัทธาของท่านเน้อ เอาละ มาตางเพละ เออ กรรมการ เก้าอี้นี่จะเป๋นต้องขายก่ะฮะ มันเติ๊กอะ มันหน้าใสอะนะ เนี่ย จะได้ขายดีก่ะ เปื้อจะมาทำบุญ สุมาเน้อ ฮะ ขอแฮงป้อจายขนน้ำไปไว้มุมพระธาตุหน่อย เออ ขอแฮงป้อจายเน้อ ขนน้ำไปไว้ตี้ฮิมพระธาตุนะกำ ขอแฮงป้อจายเฮามีตังใด ขอแฮงหน่อยจ้า จิตอาสา แต่แม่ครูบอกเปิ้นเลย แม่ครู เออ บ่ใจ้ก่ะ เอา วันศุกร์สีหยังผ่อเน้อ เอา ญาติโยมใผจะปู๋จาผ้าแพรนะ โดยไม่จำกัด แล้วแต่เจตนาเนาะ บุญกุศลปกปักฮักษาเน้อ ไปผูกตี้ยอดฉัตร ฉัตรเงินฉัตรทอง ถ้าทำบุญด้วยข้าว ข้าวจะเต็มหลอง ถ้าทำบุญด้วยทอง ทองจะเต็มคอ เอา ใผจะเอาอย่างใดมา ถ้าใผเอาน้ำอ้อยน้ำต๋าล เอาน้ำผึ้งก็ดี ถั่วงา เอามารวมกั๋นนี่เน่อ นี่คืนนี้จะได้ เอามัดก้านตังลุ่มก็ได้นะโยมเน่อ มัดก้านตังลุ่มก็ได้นะ เอามัดรอบเดียว บ่ต้องมัดแน่นล้ำไปเนาะ แต่มันจะแก่ยากเนาะ มัด เอาห้อยก็ได้นะ ห้อยต๋ามตี้น่ะ เป๋นจั๊นเป๋นจั๊นไปเลยก็ได้นะ หื้อมันมั่น บ่หื้อมันปิ๋วตกลงมาก็ปอเนาะ เอา คนมาเรื่อยๆ เน่อ ศรัทธาญาติโยมจิตอาสา อีแม่ แม่ชี เดี๋ยวเข้าฮ่มหน่อย แม่ชีเนาะ อีดูเปิ้นน่ะ แม่ชีเข้าฮ่มก่อน มันใจ้มันฮ้อน กั๋วจะเป๋นหวัดแห้งนะ โอ้ ปี้น้องเมืองฝาง ปี้น้องเมืองฝาง เอา ใผจะปู๋จาผ้าแพมาต๋อนนี้นะโยมเน่อ ติดจั๋นทร์ก๋านปุ๊ด พฤหัส ศุกร์ เสาร์ เกิดวันใดก็ปู๋จาวันนั้นนะ วันพูกนี้ยกฉัตรนะ วันนี้ผูกไว้ก่อนนะ ผูกไว้ก่อน วันพูกนี้ยกฉัตร ฉัตรเงินฉัตรทอง เอาปู๋จาได้เลย ต๋ามเจตนา 10 บาทก็ต๋าม 5 บาทก็ต๋าม 50 ก็งาม ต๋ามใจ๋จะตานได้ปะเนาะ แล้วแต่ เอามัดตี้ก้านมันตังบนนั่นก็ได้เนาะ ยกมือหวานสันมือไหว้ ยกมือไหว้ไปมือสา ยกมือ 10 นิ้วขึ้นตั้งหว่างคิ้วไก่เก๊าเกศาอาหังวันตานะ ก็ขอบุญกุศลตี้บรรดาป้อออกแม่ออกศรัทธา ก็เดี๋ยวไปฟังดนตรีนะแม่เน่อ ดนตรีมีหลายธาตุนะ ดนตรีของคณะลูกหลานนาฏศิลป์จากจังหวัดเชียงใหม่ ตะกี้ปี้หนานคำเปิ้นบอกว่า ตุ๊ลุงเฮาขอเพลงได้ก่อ ก็ไปขอฟัง ใค่ฟังเพลงหยังก็ขอเปิ้นฟังหั้นเน่อ โอ้ ระวังตังบนเน่อ ตังบนงอไปละ เอามันซื่อๆ เอามาตั้งซื่อๆ เอาเลย อี่ปี้จะเอาหยังมา เอาแม่บัวผัดมา เอามา ผ้ามีนี่แล้ว ได้ร่วมทำบุญได้กิ๋นได้ตานวันนี้ แต่ว่าไปแล้วเป๋นวันดานะโยมเน่อ บางพ่องเปิ้นก็ว่าจะยกยอดฉัตรเมื่อใด วันพูกเน่อ วันนี้เปิดโอกาสหื้อบรรดาเจ้าปี้นายน้องศรัทธา ได้ปู๋จาผ้าแพไปผูกได้ต๋ามเจตนาโยมนะ เอาจ่อมจะหีบเลยนะ พุทธังสตังลงหีบ ธัมมังสตังลงหีบ ได้ปู๋จาแล้วเอาไปผูกข้อ ผูกตี้อันยอดฉัตร ฉัตรเงินฉัตรทอง โอ้ ปี้หลายน้องนัก ปี้น้องเอาโฮงตานมา บ่ขึ้นตังบน อยู่ตังลุ่ม ต้านมหาไปปั่นปอนตังลุ่มปู้นแล้วเนาะ แล้วก็ขอบคุณปี้น้องศรัทธาตี้ได้ฮ่วมทำบุญยอดฉัตรยอดธาตุ ต๋อนนี้ก็ขอไหว้สาบารมีธรรม ตะกี้บ่ได้ตักได้ตวายนะ ในเมตตาบารมีธรรม อาจ๋ารย์ต้านพระครูชลธารพิทักษ์ อาจ๋ารย์ต้านครูบาแดง พร้อมด้วยลูกศิษย์ลูกหา ได้มีสมณะเมตตาเดินตางมาเถิงแล้ว แต่ว่าเปิ้นติดงานนะ วันนี้ต้องมา อาจจะนอนนะคืนนี้ เอา จะเวียนเทียนก็ได้นะ รอบพระธาตุนะโยมเนาะ เวียนรอบนึ่งได้สองจังหวัด ตึงจังหวัดเจียงฮาย ตึงจังหวัดเจียงใหม่ เนี่ย ได้แวดเอาขวาเข้าตังในพระธาตุเนาะโยมเนาะ เอาโมทนาสาธุการกับญาติกับโยมสาธุชนตังหลาย ฮ่วมบุญกุศลได้กิ๋นได้ตานวันนี้ เวลา 18 นาฬิกา เปิ้นก็จะมี